係𠊎个，嘿嘿。呀，係𠊎个啊！ 姨婆，姨婆，敢會藏在這？姨婆，姨婆，莫過藏啊，緊來食藥！唉，大尾牯，係你哦！姨婆毋食藥，你毋食飼料，真經會得人氣死！ 喵。𠊎也無仰子，大婆愛食藥咧。嘿嘿嘿，著無，貓頭家？ 喵。 飼料有麼个好食咧？貓飯正好食。 哈？食麼个飯啊？係食藥啦！阿姨喊𠊎一定愛提醒你食藥，你若無食，𠊎會分人罵咧。哎喲，姨婆，你過跈放開哦，毋係一粒啦。愛先食有日頭个力佳啦。 哦。 欸，大尾牯，你落來，落來。 喵。 你个飼料在這咧。 佢無合意食飼料啦。 你儕講，佢真合意。哦喲！大尾牯，欸，真好食哦！ 哦，自家你講，佢無食該款物件，人佢啊，合意食貓飯。 啊？麼个係貓飯？𠊎頭底毋識聽過。佮你講，佢喊做大尾牯，毋係貓頭家。緊來食啊，大尾牯。 哎喲，有落血無？ 無啦，得佢咬爛皮忒。 來來來，OK繃吼，共搭落去，一下繃就好啊。貓頭家，𠊎來共你做貓飯哦。 喵。 大尾牯，過來！你過來！大尾牯！ 哦哦，你包正係啊？哦，係你包啦。做貓飯，愛有米，也過愛有飯。一角米，兩尾魚，三，欸，三，啊，三蔥花啦！差一兜仔跈放開。欸，𠊎開冰箱，討做麼个啊？哎呀，到底係你儕人無心肝啊！肺無管，在骨頭，實在真打算啊！ 喵。 大尾牯。 喵。喵。 大尾牯。 喵。 欸，大尾牯。大尾牯。啊！欸！西啊？大咪牯！這係哪位啊？ 欸，緊走！啊，頭前咧，緊走，緊走啦！ 啊？ 欸，較緊，較緊，跈𠊎走！ 係溫州不該啦！不該啊！哎喲！走你轉啊！ 哦，驚死𠊎啊！ 啊，實在真得人驚哦！ 活該啊，好彩就活該啊！𠊎號做細人子。 哦，𠊎喊做可欣。 你敢係𠊎俚這个庄頭个人？ 哈？毋係。啊？唐娘子，頭仔該頭路無開啊啦！ 哈？係戇路哦？ 嗯，也就𠊎屋下个貓嘛毋見開啊。 哦，恁哦。啊，無要緊啦，𠊎共你兜尋。欸，佢喊做麼个名啊？ 哦，佢喊做大咪，貓頭家。 啊，貓頭家？哦，真心實个名哦。欸，行啦，毋使擔心，𫣆人辛苦尋𠊎屋啊，佢一定有辦法个。 來哦，來哦，大家來搣插細哦！胭脂粉餅，老老嫩嫩，抹到靚呢呢哦！來來來來來，今日係來搣這罐，外國來个香水，噴一滴香七里，好長步來尋香味。來來來來，來搣插細哦！𠊎家己，𠊎家己。阿母啊，𠊎轉來啊！ 哦，你較會認生面啦！係毋係送物件到阿輝伯婆店，你較會困恁久啦？ 哎喲，毋係啦，因為𠊎路上收拾新朋友啊。佢哦，佢講佢戇路啊，嘛毋知自家蹛在哪位。 戇路？ 嗯，佢个名喊做可欣。 阿叔，你好。 哈，𠊎也恁好啊啦，你先蹛這等，你這位人較多，無定坐等下，你屋下人就會來尋你哦。 欸，頭家，尾上有一隻兜角个，等𠊎䀴一下。 哦哦哦，你愛討這件內行哦，細人子還你顧下。 哦，好啊。𠊎來學搣。來哦，來哦，大家來搣插細哦！胭脂粉餅，老老嫩嫩，抹到靚呢呢哦！來哦，來哦！欸，阿心，較緊來䀴無？來啦，試䀴望啦，試䀴望啦，毋使錢哦！家己正搣啦！哦，阿心，係靚係靚，這馬係超靚个呢！ 哦，真个哦，這真會哦。 欸，可欣，你在哪位啊？𠊎䀴著貓仔頭家啦。 阿母啊，可欣毋知路，𠊎喊佢做分佢。 哦，好啦，愛細義哦，毋好走傷便哦。 好啦好啦，𠊎知啦。貓頭家，莫走啦，等𠊎啊！貓仔頭家走過大時間了啊！ 好，恁呢人就較緊咧。